హాయ్ ఫ్రెండ్స్, మీరు మీకు చాలామంది ఈ ప్రాబ్లమ్ ఫేస్ చేస్తూ ఉంటారు. మీ బ్లూటూత్ ఆర్ వైర్డ్ ఇయర్ ఫోన్స్లో ఒక సైడ్ ఆడియో వస్తుంటుంది, ఇంకో సైడ్ ఆడియో సరిగ్గా వస్తుండదు. ఈ ఈ ఈ విషయం ఒక చిన్న సెట్టింగ్ వల్ల చేంజ్ అయ్యే అవకాశాలు ఉంది. ఆ సెట్టింగ్ నేను ఏంటో చెప్తాను. మీరు జాగ్రత్తగా ఈ వీడియోని స్కిప్ చేయకుండా చూడండి ప్లీజ్. అట్ ఫస్ట్ మీ ఫోన్లో సెట్టింగ్స్ ఓపెన్ చేసి అక్కడ యాక్సెసిబిలిటీ అనే దీన్ని ఓపెన్ చేసుకోండి. అక్కడ ఆడియో అడ్జస్ట్మెంట్ అని ఉంటుంది, దాన్ని ఓపెన్ చేసుకొని ఇక్కడ ఆడియో బ్యాలెన్స్లో మీది రైట్ సైడ్ ఉంటే రైట్ సైడ్ మాత్రమే సౌండ్ వస్తుంది, లెఫ్ట్ సైడ్ ఉంటే లెఫ్ట్ సైడ్ మాత్రమే సౌండ్ వస్తుంది. దాన్ని మిడిల్లోకి పెట్టుకుంటే మీకు ఈజీగా సౌండ్ క్లారిటీ బాగా వస్తుంది ఫ్రెండ్స్. ఇంకా షార్ట్కట్లో చెప్పాలనుకుంటే మీరు ఇక్కడే సెర్చ్లో ఆడియో బ్యాలెన్స్ అని టైప్ చేయాలి. ఇక్కడ ఆడియో బ్యాలెన్స్ ఉంది కదా, అది క్లిక్ చేస్తున్నట్టే మీకు ఆడియో అనేది ఈజీగా కనపడుతుంది. ఇక్కడ మీరు చేంజ్ చేసుకోవచ్చు. ఈ రకంగా మీరు మీ బ్లూటూత్ ఇయర్ బడ్స్ రెండిట్లో సౌండ్ వచ్చేటట్టు చేంజ్ చేసుకోవచ్చు ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.